จังหวัดสุรินทร์ เชิญชวนนักท่องเที่ยวร่วมมหาสงกรานต์ช้างสุรินทร์ปี 2569 สืบสานวัฒนธรรมท้องถิ่นและก็เอกลักษณ์วิถีช้างคืนถิ่น เนื่องในวันช้างไทยนั่นเองค่ะ ที่ศูนย์ราชการจังหวัดสุรินทร์ นายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ พร้อมด้วยนางชมัยพร แหวนเพชร เปิดกิจกรรมเชิญชวนนักท่องเที่ยวมหาสงกรานต์ช้างสุรินทร์ปี 2569 เป็นการสืบสานวัฒนธรรมท้องถิ่นและก็เอกลักษณ์วิถีช้างคืนถิ่น เนื่องในวันช้างไทย มีกำหนดจัดขึ้นนั่นก็คือ 10 ฮอด 12 เมษายน 2569 ที่สวนเฉลิมพระเกียรติจังหวัดสุรินทร์ ซึ่งภายในงานมีกิจกรรมที่หลากหลาย บ่ว่าจะเป็นขบวนแห่สุดยิ่งใหญ่ของสี่กลุ่มชาติพันธุ์ ที่สะท้อนอัตลักษณ์ท้องถิ่นอย่างงดงาม กิจกรรมห่มสไบใส่ผ้าไทย เล่นน้ำกับช้าง ที่เปิดโอกาสให้นักท่องเที่ยวได้ใกล้ชิดกับช้างอย่างปลอดภัย รวมทั้งโซนถ่ายภาพและก็เช็คอินที่จัดไว้อย่างสร้างสรรค์ นอกจากนี้ก็ยังมีกิจกรรมเรื่องของความบันเทิงอย่างครบครัน ทั้งโฟมปาร์ตี้ การแสดงดนตรีจากดีเจ ถนนสายน้ำที่สร้างความชุ่มฉ่ำตลอดทั้งเส้นทาง ตลอดจนอาหารสตรีทฟู้ดหลากหลายเมนู และก็การแสดงวัฒนธรรมบนเวที รวมทั้งการแสดงแสงสีเสียงชุดวิถีคนกับช้าง ที่เป็นการถ่ายทอดความผูกพันระหว่างคนและก็ช้างอย่างลึกซึ้ง งานจัดขึ้นระหว่าง 10 ฮอด 12 เมษายน ที่สวนเฉลิมพระเกียรติจังหวัดสุรินทร์ ผู้ใดสนใจสามารถเข้าร่วมได้ตลอดทั้ง 3 มื้อ โดยบ่เสียค่าเข้าชมนั่นเองค่ะ